ޝުކުރިއްޔާ. މިހާރު މި ގެނެސްދެނީ ގައުމީ ދުވަހުގެ މުނާސަބަތާ ގުޅިގެން ތައްޔާރުކޮށްފަވާ ދުވަހާ ގުޅޭ ވީޑިއޯ ރިޕޯޓް. މި ރިޕޯޓް ތައްޔާރުކޮށްދެއްވާފަ ވަނީ ދިވެހި ބަހާ އަދަބިއްޔާތު ދާއިރާއިން ވާހަކަ ދެއްކުމުގެ ފަންނު ކުރިއެރުމުގެ ރޮނގުން 2019 ވަނަ އަހަރު ގައުމީ އިނާމް ހާސިލް ކުރައްވާފަވާ މުޙައްމަދު ޝިފާން. ދިވެހިރާއްޖޭގެ ލިޔެވި ރައްކާކުރެވިފައިވާ ތާރީޚު ހެކިދޭ ގޮތުން، މި ރީތި ދިވެހިރާއްޖޭގެ ނިޔާމަ ރަށްތަކުގަ ދިވެހިން ދިރިއުޅޭތާ 2000ށް ވުރެ ގިނަ އަހަރު ވެއްޖެ. މިއީ ދިވެހި ކާބަފައިން ދަނޑުފަނގުން ނަފާ ހޯއްދަވަމުން، ކަނޑުފަޅުން ރޯދި ނެރުއްވަމުން، ދިވެހިންނަށްޓަކާ އާރާސްތުކޮށްދެއްވި ދިވެހިންގެ ދިވެހިރާއްޖެ. އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ނޭވާ ދޫކޮށްލަން އެދޭ ވަތަން. ދިވެހި ޤައުމުގެ ކޮންމެ ދިރުމެއްގެ އެންމެ ފުން ޝުޢޫރާ އުއްމީދުތައް ގުޅިފާވަނީ މާޒީވެދިޔަ އެތައް ޖީލެއްގެ ޚިދުމަތުގެ ޤުރުބާނީތަކާ. އެ ޤުރުބާނީތައް ރަމްޒުކޮށްދީ، ލޭގެ ނިޝާންތަކުން ފެވިފާވާ ދިވެހިރާއްޖެއާ، ދިވެހިންގެ ބިމާ. މީ ދިވެހިންގެ ލެޔާ ފުރާނަޔާ ގުޅިފާވާ ފަސްގަނޑު. މި ބިމުގެ ފަހާ މައްޓާ މެކިފާވަނީ ދިވެހި ވަތަނީ ލޭގެ އަސަރުން، ދިވެހި ވިންދާ އޭގެ އަޑުން. މިއީ ބަވަނަވަންތަ ދުނިޔެއެއްގަ ޚައްޠު އިސްތަވާގެ މަތީން އުފުލިފާ ހުންނަ މީލާދުން 1153 ވަނަ އަހަރު ދިވެހިރާއްޖެ އިސްލާމީ ހިދާޔަތުން ހިދާޔަތް ލިބިގަތީއްސުރެ ދިވެހިން ފާހަގަވެފާ ވަނީ އަމިއްލަވަންތަ ގޮތްތަކާ ހަމަތަކަށް ލޯބިކުރާ ޙަޟާރަތެއް ބިނާކުރުން މަތީ ދެމިތިބި ބައެއްގެ ގޮތުގަ. ތާރީޚު ހެކިދެނީ ދިވެހިންނާ ތޮޅެން ބޭރުގެ އެކި ބާރުތަކުން އެކި ފަހަރު މަތިން ދިމާކޮށްފާވާކަން. ނަމަވެސް، ދިވެހިންނަކީ ފަސްގަނޑާ، ދީނާ، ޤައުމިއްޔަތުގެ ހިމާޔަތުގަ މިއިން ކޮންމެ ފަހަރަކު ޙުއްބުލް ވަޠަންގެ ރޫޙުން ހިތްވަރު ނެރެ، ޤައުމިއްޔަތު ދިފާޢުކުރި ބައެއްކަން. އެއްޖީލުން އަނެއްޖީލަށް ޖާރީވަމުން މިދަނީ އެ ޤައުމިއްޔަތު، އެ ލޯބި، އެ އަގުތައް. ވިސްނަވާ، ފިކުރު ހިންގަވާ. ހިޖުރައިން 10 ވަނަ ގަރުނާ ހަމަޔަށް ދުނިޔެ ހިނގިއިރު، ހިންދު ކަނޑުގެ ހަމަހިމޭން ރަށްތަކުގަ ދިވެހިން އުޅެމުން ދިޔައީ ފުދުންތެރި، އުފާ ފާގަތި ދުވަސްތަކެއް ގުނަމުން ދިޔަ ބައެއްގެ ގޮތުގަ. ހާލަތު މުޅިން ބަދަލުވީ އޭރުގެ އިސްތިޢުމާރީ އެންމެ ބޮޑު ބާރު، އާދެ، ދުނިޔޭގެ ކަނޑުގެ ބާޒުގެ ވަކިތަކުގެ ތެރެއަށް ދިވެހިރާއްޖެ ލާން މަސައްކަތް ފެށި ހިސާބުން. އާދެ، ޕޯޗުގީޒުން ދިވެހިރާއްޖެ އެމީހުންގެ އިސްތިޢުމާރުގެ ދަށަށް ގެނައުމަށް މަސައްކަތް ފެށި ހިސާބުން. ސާފު ސާފު ގޮތުން ފެންނާން އޮތް ރާއްޖޭގެ ތާރީޚުގެ އެކި ޞަފްޙާތަކުން އަޅުގަނޑުމެންނަށް ކަށަވަރު ވަނީ ތިން ފަހަރެއްގެ މަތިން ޕޯޗުގީޒުން ދިވެހިންނަށް ޢުދުވާނީ ހަމަލާ ކުރިމަތި ކުރުވިކަން. ނަމަވެސް، ދިވެހިންގެ ނިކަން ގަދަ ހިތްވަރުން ފުރަތަމަ ދެފަހަރު މަތިން ކީރިތި މި ބިން ދިފާޢު ކުރި. ނަމަވެސް، ފާހަގަ ކުރަންޖެހޭ ހިތި ހަގީގަތަކީ، ދިވެހި ރަސްކަމުގެ އެތެރެ ކޮއިލުގަ ހިނގަމުން ދިޔަ ހައިޖާނުގެ ތެރެއިން ބޭރު ކަރަކަރާގެ މަދަދަށް ދިވެހިންގެ ބަޔަކު އިންތިހާޔަށް އެދެމުން ދިޔަކަން. މިގޮތުން ރަސްކަން ބަދަލުކުރުމަށާ ބާރުވެރިކަން ހޯދުމުގެ ތެރޭގަ ކުރެވުނު ގިނަ ކަންތައްތަކުގެ ތެރެއިން ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ކާފަ ދަރިކަލުން ނުވަވަނަ ޙަސަން ރަސްގެފާނު ރަސްކަން ދޫކުރައްވާ، އަދި މާތްވެގެންވާ އިސްލާމް ދީން ވެސް ދޫކުރައްވާ، ހިންދު ކަރާގެ ގޯވާއަށް ވަޑައިގެން، ދިވެހި ރަސްކަން އަނބުރާ ހޯއްދެވުމަށްޓަކާ، ދިވެހިރާއްޖެއަށް ޕޯޗުގީޒުންގެ ގުރާބުތައް ފޮނުއްވާ ހަމަލާ ދެއްވާފައިވޭ. މީލާދުން 1558 ވަނަ އަހަރުގެ މޭ މަހުގެ 15 ވަނަ ދުވަހު ޕޯޗުގީޒުން ފުރަމާލެއަށް އެރި. އެބައިމީހުން ދިވެހިންނާ ތޮޅުނު. ދިވެހިރާއްޖެއާ ކުޅުނު. ތަޅާ ފޮޅުނު. ދިވެހިންގެ ބިމާ ކަނޑު ދިވެހިންގެ އަތުން ފޭރިގަތް. ދިވެހިންގެ ގެދޮރުގެ ޙުރުމަތް ކެނޑި. މި ބިމުގަ ދިވެހިންގެ އިންސާނީ ކަރާމާތް ނަގާލި. ދިވެހި ޤައުމިއްޔަތަށް ލޮޅުން އެރުވި. މާތްވެގެންވާ އިސްލާމް ދީނުން ދިވެހިން ބޭރުކުރަން ގަދައަޅާ މަސައްކަތްކުރި. އާދޭހޭ. މިކަންކަން ހިނގީ، ރަސްކަމުގަ އޭރު ހުންނެވި ސިރީ އައުދު ސިޔާކަ ކައްތިރި ބަވަނަ މަހާރަދުން، އާދެ، ހިލާލީ ދަރިފަސްކޮޅުގެ ހަވަނަ އަލިރަސްގެފާނު ޝަހީދުކޮށް، ރާއްޖެ އަޅުވެތިކޮށްގެން. ޝައްކެއްވެސް ނެތް. ދެން ފެނުނީ ދިވެހި ތާރީޚު ދުށް އެންމެ ކަޅު ޞަފްޙާތައް. ހަނގުރާމަވެރި ގިނަ ނައުޒޯގުތައް އައިސް، ކެޕްޓަން މެނުއަލް ޑަ ސިލްވޭރާ ޑިއޮރޯރޯ ނުވަތަ އަނދިރި އަނދިރިންގެ އަނދިރިކަމާ ދިވެހިން ކުރިމަތިލާން ޖެހުނު. ޤައުމަށް ޣައްދާރުވެ، އަމިއްލަ އެދުމާ ތަޢައްޞުބުން ފޯވެފާ ތިބި ބަޔަކު ޤައުމުގެ މިނިވަންކަން ނީލަން ކިޔާ ވިއްކާލިޔަސް، ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިންގެ ހިތްތަކުގަ ޤައުމަށް އޮތް ލޯތްބަށް ކުޑަވެސް ބަދަލެއް ނާދޭ. މުޙައްމަދު އިބްރާހިމް ލުޠުފީ ލިޔުއްވާ ގޮތުން ނަމަ، މި ނުރައްކާތެރި ދަނޑިވަޅުގަ މާލޭގެ ދިފާޢުގެ މުހިއްމު ތަނެއްކަމުގައިވާ ބޮޑު ބުރުޒުގެ ވެރިޔަކަށް ހުރި ބާ އަތޮޅު އޭދަފުށީ ޙަސަން ވަތަބަނޑޭރި ތަކުރުފާނު ދުރުވެ، ކީރިތި މަހާރަދުންނަށް ދެންނެވި ކަމަށް ވަނީ، ދުޝްމިނުން ޖެހި ކޮންމެ އުންޑަޔަކަށް ބޮޑު ކޯއްޓޭ ބުރުޒުން އޭނާ އުންޑައެއް ޖަހާނޭ ކަމަށް. ޢަދުއްވުންގެ އުންޑަޔަކުން ޖެހި، ޚުދު އޭނާ މަރުވެއްޖެކަން ދެން ތިބި ހަތަރު މީހުން އައިސް ރަދުންގެ އަރިހުގަ އެވާހަކަ ނުދަންނަވަނީސް އަމާން ނުދެއްވުމަށް. ދިވެހި ޤައުމީ އިމާރާތް ރޫޅިގެން ގޮސް ބިންގަލާ ހަމައިން ދިވެހި ދިދަ ބިންމައްޗަށް ވެއްޓި ވެއްޔާ މޮޑެވި ދިޔުމުގެ ފުރުޞަތެއް ދިވެހިން ނުދިން. ޕޯޗުގީޒުންގެ އަނިޔާވެރި ދަގަނޑު ވަކިތަކުގެ ދަށުގާ ދިވެހިން ބަނދެވި ދިޔަ 15 އަހަރާ 6 މަސް ދުވަހުގެ ތެރޭގާ ވެސް ދިވެހި ޤައުމިއްޔަތުގެ އެއްބަހާ ކަމުގާވާ މާތްވެގެންވާ އިސްލާމް ދީން މަތީ ދިވެހިން ތިބީ ނުގުޑާ ފަދަ ޢަޒުމެއްގާ ފައިތިލަ ސާބިތުކޮށްގެން. ޝައްކެއްވެސް ނެތް. ތާރީޚުގެ މި ކަޅު ޞަފްޙާތައް މި ދީބަށް ދިމާވީ ބައެއްގެ އަމިއްލަ އެދުމާ، ޤައުމީ ލޯތްބެއް ނެތުމާ، ތިމާ އުފަން އަމިއްލަ ވަޠަނަށް އެއްވެސް ކުލުނެއް ނެތުމުގެ ސަބަބުން. ނަމަވެސް، މި ލޮބުވެތި ވަޠަނަކީ އެދި ކެތް މި ޤައުމު ގޮވާލާ ކޮންމެ ފަހަރަކު ފަހު ނޭވަޔަށް ދާންދެން މޭ އައްޑަނައަކަށް ދިއްކުރާނެ ފަޚުރުވެރި އެތައް ދަރީން އުފެއްދި ޤައުމު. ޕޯޗުގީޒުންގެ މި އަނިޔާވެރިކަމުގާ ދިވެހިން އެތައް އަހަރެއް ހޭދަކުރި އިރުވެސް، ދިވެހިންގެ ހިތުގާ މިނިވަންކަމަށް އޮތް ކުޑަ ނަމަވެސް ފަނޑުކަމެއް ނާދޭ. މިނިވަން ދިވެހިރާއްޖެ ދުށުމުގެ އުއްމީދު އިތުރުވަމުންދިޔަ. މިނިވަންކަމުގެ ރަނގަބީލުގެ އަޑަށް ފޮނި އިންތިޒާރުތަކެއް ކުރެވެމުންދިޔަ. އިންތިޒާރުގެ އަހަރުތަކަށް ފަހު، މިނިވަންކަމުގެ ހަގީގީ އަލިކަން ހުޅުދާންވެގެން ދިޔައީ ރާއްޖޭގެ އެންމެ އުތުރުން. އާދެ، ދިވެހި ލޭ ހިނގާ، ދިވެހި ދަރިންތަކެއް އިސްނަންގަވާ ފެއްޓެވި ފިދާއީ މަސައްކަތުން. މި މަތިވެރި ޖިހާދަށް ކަމަރު ބަންނަވާ އިސްނެންގެވި ޤާއިދަކީ، ތިލަދުންމަތީ އުތުރުބުރީ އުތީމު ކަޅު އަލީ ޚަތީބް ތަކުރުފާނުގެ، ޙުސައިން ޚަތީބް ތަކުރުފާނުގެ ދަރިކަލުން މުޙައްމަދު ތަކުރުފާނު. އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުން. މި ޤައުމީ ޖިހާދުގަ ޙަސަން ތަކުރުފާނު އަދި އަލި ތަކުރުފާނު މުޙައްމަދު ތަކުރުފާނާ ބައިވަތި ހިއްޕަވާ ސައްލާ ކުރެއްވެވި. އަދި ކަޅުއޮށްފުންމި ބަންނަވާ އާއިލާ މަލިކަށް ބަދަލު ކުރެއްވި. އެތަނުން މި ތިންބޭންނާ އަލީ ޙާޖީއާ ޙަސަން ޙާޖީއާ ބައްދަލުވެ، ދިވެހި ޤައުމީ ލަޝްކަރު އެކުލަވާލި. މި ކުޑަކުޑަ ލަޝްކަރުގަ ދުވާފަރު އަލީ ދަންޑެހެލު ބައިވެރިވެ، ކީރިތި ﷲ ގެ ވާގިފުޅާއެކު ކަޅުއޮށްފުންމީގެ ފައްސި ދުވެލީގަ ޤައުމީ ޖިހާދުގެ ދަތުރު ފެއްޓެވި. މި ދަތުރަށް ނުކުމެވަޑައިގެން ގިންޏާ ތުރާތަކުގަ، ފިންޏާ ހޫނުގަ، ވެހުނުހާ ވާރޭއެއްގަ، ދިންހާ އަތްވެއްގަ މި ކުޑަކުޑަ ލަޝްކަރުން ދިޔައީ ދިވެހިންނަށް މިނިވަންކަން ހޯއްދަވާ ދެއްވަމުން. ދުނިޔޭގެ ކަނޑުގެ ބާޒުގެ ވަރަށް ބިންދާ އެ ގަދަ ބާރު ވަރުބަލިކޮށް ހަމަ ބިމަށް ތިރިކުރައްވަމުން. ލަޝްކަރު ކިތަންމެ ކުޑަޔަސް ޖިހާދު ކުރައްވަމުން ވަޑައިގަތީ ދުޝްމަނުންނަށްވުރެ ވަރުގަދަ ހަތިޔާރެއް ހިއްޕަވައިގެން. އެއީ ޙުއްބުލް ވަޠަންގެ މަތިވެރި ލޯބި. ވަޠަނުގެ ދަރިއެއްގެ ހިތުގާ ހިނގާނޭ ޤައުމިއްޔަތުގެ ވިންދު ޖަހާ ލޭ. ކީރިތި ﷲ ގެ ވާގިފުޅާއެކު ހިޖުރައިން 981 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު ޕޯޗްގީޒުންނާ ހަނގުރާމަ ކުރައްވާ، އަނދިރި އަނދިރިންގެ ކަރަށް ބަޑިޖައްސަވާ ޕޯޗްގީޒުން ބަލިކުރެއްވެވި. އަދި ރާއްޖެއަށް އަލުން އަނބުރާ މިނިވަންކަން ހޯއްދަވާ ދެއްވެވި. މިކަމުގެ ޒިކުރާއާ ހަނދާން ހިތްމައްޗަށް ގެނެސް، ޤައުމިއްޔަތުގެ ރޫޙު އާލާކުރާން ދިވެހިން ކޮންމެ އަހަރަކު ރަބީޢުލް އައްވަލް މަހުގެ ފުރަތަމަ ދުވަސް މި ފާހަގަ ކުރަނީ ޤައުމީ ދުވަހުގެ ގޮތުގަ. ޢިބުރަތުން ފުރިގެންވާ މި ދެ ހާދިސާއިން މިއަދުގެ ޖީލަށް ބުނެދޭ ފިލާވަޅުތައް ގިނަގުނަ. އަޅުވެތިކަމުގެ ހިތްދަތިކަމަށް ދިވެހިން ދާންޖެހުނު ސަބަބާ، އެ ހިތްދަތިކަމުން ދިވެހިން ދަސްކުރި ދަރުސް މިއަދުގެ ޖީލުން ޢިބްރަތް ޙާޞިލްކުރުން މުހިއްމު ކަމުގަ ދެކެން. އަދި ބޮޑެތި ބާރުތަކުގެ ކުރިމަތީގަ ބޮޑުތަކުރުފާނު ނެރުއްވި ހިތްވަރާ ޤައުމަށްޓަކާ ވެވަޑައިގެންނެވި ޤުރުބާނީއަކީ އަދުގެ ޤައުމުގެ ދަރިންގެ ހިތްތަކުގަ ނިދާ ކަމުގަ ވާން އެބަޖެހޭ. މި ޤައުމަށް ޣައްދާރުވެ ހޯދޭނޭ މޮޅެއް ނެތްކަމާ، ޙުއްބުލް ވަޠަންގެ ލޯތްބަކީ ކަނޑިބަޑިން ބަލި ނުކުރެވޭނޭ ހަތިޔާރެއްކަން މި ހާދިސާއިން ފިލާވަޅު ލިބޭ. ދިވެހި ފަސްގަނޑާ ދީނާ މި ލޮބުވެތި ވަޠަން ހިމާޔަތްކުރަން އެއީ ދިވެހި ކޮންމެ ދަރިއެއްގެ ޤައުމީ ވާޖިބެއްކަމުގަ ބުނެދޭ. ޤައުމީ ދުވަހު އާކުރަންވީ ޢަޒުމަކީ، އަޅުގަނޑުމެންގެ ކޮންމެ ދިވެހި ދަރިއަކީ ބޮޑުތަކުރުފާނު ފަދަ، ދޮންބަންޑާރައިން ފަދަ، ދެ ޙާޖީން ފަދަ، ޝަހީދު ޙުސެން އާދަމް ފަދަ، ވަޠަން ދެކެ ލޯބިވާ، މި ރާއްޖެ ހިމާޔަތްކުރާން އަތުކުރި އޮޅާލި، ފިސާރި ޢަޒުމާއެކު ކެރިގެން ނުކުންނާނެ ވަރުގަދަ ފަހުލަވާނަކަށްވުން. އަދު އާކުރާންވީ ޒިކްރާއަކީ، އަދު އާކުރާންވީ ހަނދާނަކީ، ފިސްފިސްވެ މުޅިން ދިޔަޔަސް ވިރިގެން، ފަސްދާނުލެވުނު ކަށިތައް ނެތިގެން، އިސް ނެންގެވި ކާބަފައިން ދެއްވާ އަސްލީ މިނިވަން ރޫޙު. އަދު ބަރުތީލަ ކުރާންވީ، އަދު ވެދުން ދަންނަވާންވީ މަތިވެރިވީ ދިވެހި އަޖްދާދުންނަށް. އަދު އަދާކުރާންވީ މަތިމައްޗަށް ހުންނަ މި ސާބަސްތައް ފަތިފައްޗަށް އަމުނާގެން މަތިވެރިވި ޝުކުރާ ހުސްވުމެއްނެތް ތާރީފް. ކީރިތި ﷲ މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދުމެ ލަހައްޓަވާށި. މި ލޮބުވެތި ދިވެހި ބިން އަމާންކަމާ ނަޞްރާ ނަސީބުގަ އަބަދުމެ ލައްވަވާށި. އާމީން.